그래서 두유를 좋아하다 보니까 네. 콩, 두유 이런 거 너무 좋아해요. 우리 집 초등학생이 콩을 안 먹어요. 콩밥을 해주면 콩만 다 골라내. 네. 보통 그렇지. 우리 저 아기 다이브들한테 네. 콩 좀 많이 먹으라고 좀 한마디 좀 해줘요. 아, 우리 아빠 말을 듣질 않아. 우리 아기 다이브들 어. 편식하지 말고 콩도 먹어야 키가 쑥쑥 큽니다. 많이 드세요. 네, 고마워요. 네. 중년 다이브. 야, 중년 다이브. 오, 아주 좋은 방법이 생겼어. 아주 안 좋은 습관들 다 고칠 수 있겠는데?